2024년 건강보험 입원비 3위는 폐렴이었습니다. 1년에 1조 2천억 원 이상의 의료비가 들었어요. 폐렴은 단순 감기보다 훨씬 더 위험한 질병입니다. 특히 노년층에서는 생명을 위협할 수도 있어요. 다음 증상이 1, 2주 이상 지속된다면 꼭 병원에 가보셔야 합니다. 기침이 오래가고 가래가 많다. 숨이 가쁘고 열이 계속 난다. 가슴이 답답하거나 아프다. 폐렴은 감기처럼 가볍게 넘기면 안 됩니다. 특히 만성질환이 있거나 면역력이 약한 분들에겐 조기 치료가 정말 중요해요. 예방을 위해선 폐렴 백신 맞기, 손 씻기와 마스크 생활화, 몸을 따뜻하게 하기, 이런 작은 습관들이 큰 병을 막아줄 수 있습니다. 더 자세한 정보는 블로그에서 확인해보세요. 도움이 되셨다면 구독과 좋아요 부탁드려요.